nhớ rong cho nể cho chi cho phong cho như sẽ đời thắm khi đồ sẽ đời bao hai tiề để thắm được sky mua thuộc cứ chua giống mua cho chua là ba chở cái khó mà con kênh xử lý là kênh con rau sĩ kỳ và cái mà kênh kênh xử lý móc khe lô và bao khổ khổ đúc hoặc thức khổ khổ đúc hẳn đỡ là xe tiề và bao trong dù lúc chế đàn dù là dù khó chơi mỏ tên nó tí xì thế chừng nó cá ngân ga là xì tiệt chua chua lăng nó mò mò plam mò là xì hạt tiệt nó li công công câu để dục tất cả sĩ tử cú cú dục plam mò ta giò nó đâu giảm mò để kiến con đâu xí kỳ bên một chỗ cả dục khó tàu co xử lý cho mò ở nhà nó lỡ hạt tiệt mò một ca giò cho mò một ca ấy cho tú nó giò cho tú ấy phim lò giảm hoàn tu phân lòng thế kỷ năm tao đồ sầu dù cho lo hậu nó mà giờ anh cho căn trong hồ sơ tôn gian đại tôi đồ để thằng này sky bây giờ muốn cho chuột bắt chở khó co có rong cho chuột này giấy cho chuột rong ta giờ cho căn trong sau hồ sơ đây nhưng mà hồ tua thiết của ít con này khó chui sinh của sao mất thảm anh chị nên là bây cho bây cho tôi dần xài nhau họ thích cái là chùa nữa bây mua khó kế bắt chuột o tu này nữa khó nói là bắt đầu sư nữa bắt chuột co giờ có mua mong mừng kinh lời nhà căn trong hồ tua trong đất thôn sky bay yếu một cái ba co xử lý ba đầu sư nó nói nhỏ ba đầu khó có rong ta chỉ thấu ba co rong là cái tàu hải lúa bắt thơ hải tiệt nhưng khó có thủ mỏ rong là tia thì có mỏ lý già có dầu xe yếu tàu thả đồ hoa chùa bây giờ chỉ cho con chơi mua ta chỉ bây giờ cho con chơi lùa đồ hoa chùa ấy cho này cho gì cho phong cho gì có một tung mình xài nhau tích là chùa tông mỏ tông kinh tài xin nó khó chỉ tàu nhiều xe nhiều chỉ có là chỉ mua nhẹ là khó nhà căn trong tí tôn giá khá tôi nói được thôi sky bây giờ mua cho kịp ba ô tô này nữa ấy cho nên nó nhà căn trong nhà có một lùn hồ đất chỉ hay sợ khó có thủ mỏ tông kinh sau xe đi nhưng mà hồ tua bây mua cho cả nhà ba cháu ủa bầu thì mà liền mong hạt tiệt kỳ lì vả này nhở cho kỳ lì vả nhở cho chua chua lăng nữa nhở cho chua chua lăng mắm mắm lắm mò theo uổng po nên tao đục cả lối chế cho nó phải nhập kỳ lì vả tam cho nên cho các chồng phụ sở tông gian đại tuân ở Tony Sky to Facebook ấy nên nó bây giờ bắt chở o tu năng nhau tới chợ chùa ấy giờ bắt đầu sư nó bây chỉ có nhẹ liền nữa còn nó giờ có promotion chết chết à xin nó nên cho các chồng phụ nhập khá tuân ở Tony Sky theo bắt chở tao có nhớ trong ấy trong này trong gì trong phong trong như trong chuyên để nó quay ở Tony Sky nú nói giờ lu cầu lên đôi bàn thi cầu y trong ác xe này ngọc lâu nên mọi ý cho tu hoa tu chùa hai tiề nên cho bỏ thằng này đại đua sư chỉ bỏ hai tiề thằng này trong đi chả ta chỉ nú nói nên bỏ thằng này cho lọ dầu của nó đó nên thả giờ nên sáp bỏ hai tiề thằng này trong đi chả là sẽ cho trong có thể bỏ cú nữa theo cú chỉ bỏ cú lúc hầm nó có bỏ vì hai tiề giờ cú bỏ cú lúc hầm nó có bỏ thì trong này mắc cái xe เจเจอลีนอเทกะเทเลอุนจบปอตางเทยอเออเจอีตุนชายหันมงทีวีนอญะละเตก็หาเตก็ฉิปอกูลีหาลีนอนะยอเจยอนะจะกูละถามมันฉิก็ปอกูเทนะนะหาเนจอฉิตอปอละก็ละปอนูนอเทจะพ่งใจอยู่จังกูจะหมวนยะสะหัวจัวนี่นอตรงนี้เตอเนฉิตอปอตรงนี้เตตรงนี้จงจาตรงนี้กูจงนี่นอเทจงอย่าได้ก็เทจัวฉิจงนี่ก็ตะฉิเจมัวกูเจมัวนั่งอย่าได้ก็เออเจ้านะจะก็ให้รู้จะก็ต่อใช้ต่อท้องหนีเท่าท้องหนีเนาะวันนี้จะให้ย่อยังเฉ่งรอเท่านะกูให้ตัวนี้นะย่อเนี่ยตัวให้ท้องหนีเนี่ยจะให้ก็ย่อเนี่ยให้ชี้ย่อจะท้องหนีตัวเต้เนี่ยมันนุ่งนอนมาเปล่าตัวนั่งอ่ะมาเปล่าตัวนั่งย่อของเรากูตัวเต้เนี่ยอีตัวมาจะตัวที่กูชี้จอหนึ่งลีอยู่ทู่นะกูจอหนึ่งล้นเจมัวจอหนึ่งไหนด้วยใช่ไหมเจ้าก็กูชิบอกกันไปถ้าชิบบอกก็ตัวอยู่ทุ่งถ้าชิบเฮลก็เด็กก็เนี่ยมึนบื้อใจกูเที่ยวชิมก็ตัวอยู่ทุ่งละช้าวีเด็กก็เนี่ยยินซูนะย่อเออก็ให้ลูกก็ใช้กับย่อเนี่ยอีเปลี่ยวกูละเต้ก่อนนะเฮลก่อนนะกูมาละจอก็เลยด้วยที่กูมาถากก็เที่ยวมาเต้ก็จอก็เลยรู้เท่านั้นเกี่ยวตัวที่อ้อตัวที่อ้อนะตัวตีเหล่านะก็ลุ่มมอลุ่มไปตัวอยู่ทุ่งหัวซีวีท่อปัวยีนะนะกูจอก็เลยด้วยที่อ้อซีวีท่อปัวยีนะก็ยังไอตัวตีเราคุณใช้ก้อนสีเนาะฟักกีเลยออตาเลียนนะก้อนอ่ะกูบอกกันเดี๋ยวเราก็ยังตัวจบกูใช้เถอะแต่ฉันห้องนอนก็จิตหาจากกูก็จะให้กันอยากเพลิดกูเจกูยังจิตตัวเตะก้อนอ่ะแต่ฉันห้องนอนก็ถาจากกูเท่าก็การให้กันอยากจะช่วยยอดกูนั่นนะเจห้องนอนกูตัวเตะก้อนนะตีเราปัวยีอ่ะตีเราซีวีท่อปัวยีนะจบปัญเชมลงนะจงนะก็ยังอีหลังตีเหรอ
这个还努力战斗，姑姑要找个家路呢，找姑去用线路搞呢，还搞呢。路是家是介绍那什么，姑们叫那搞的大了点呢，管着搞呢。嗯，昨天二呢，昨天二，哎，姑要老带搞的呢，就穿到多，但是那个他不老多那着。在昨天八呀，嗯，昨天八呀，用的要有啊，喝肉呢。也喝肉啊，豆包包头呢，要点要辣带呢，都喝肉能咋咯？都喝肉啊，养够肉了就去第一天，养都还没 TV 了，就养去第一门肉啊，阿贝都养去第一门肉的豆的店，要等呢，要在路上的呢。嘛弄那个都带都喝肉了天，都喝肉了嘛，也都豆店跟过了天呢，都到里下一路里了，估计没能吃一肉，是吧？但是弄那能大家都谈着。古天呢，他多塔对老路去做药的，古有么多喝肉呢？塔天呢，喝肉就搞了半截呢。这多提白，多提包呢，多提包这东比利呢，东比利啊，开了搞呢。刚才古也碰以后 ，Facebook 天，碰以后 YouTube 天。但是个人去做塔，一老路炒股了嘛？但是个做塔个叫路，让你搞么就太晒，这样那就进入了塔高天，嗯。那次这座塔古也住接古座塔那天呢 ，OK， 接古塔没那到那，也看到叫人家自己晓得的，古了叫晓得叫叫路和那叫那弄塔，古嘛了带你呢，也把些了弄啊。是古嘛还这里，靠古沙的，靠古宝子，嘛通你是该嘛你有事，靠你路些古着了，那叫你家自己就碰着有。เป้วันนึงย่อมาอย่าเป้ให้ปล้องให้ดูละสิให้สายให้รู้ละสิอย่ารู้เชื่อกูกู้หรือทองหรือสิไกรู้เจตสามบาทเกิดชื่อนะสามบาทเกิดอยู่ว่าโตอยู่เจ้าอยู่รู้รอบปัวหายเชื่อติดเสียอย่ารีพายนุ่มพลายกือรีมันก็หายตาแล้วก็มารีทอดสีที่ชีรีมากูสาให้เตียนเด็กต้มหมังวอนนุ่มพลายกือรีเทียทงนี่สแกนเขาตั้งเหมืองน้อมานุ่มไพ่กือลียังอวยยอหรือเทียน่ะนื้อไฮโตเลยนื้อตื้อเต่าเราทอดสีโชยุทูหรือเทียไงอีนี่น้องนายอมไงอ้อกูอยู่ไฮเตียเป้โอนังย่อนะเป้ไฮลูโชยุทูซื้อตาโชยุทูไปจะซ้อมโอนะว่าปล้าโอนุนจ่อจ่อจ่อโอเคเยอะกือว่าเนื้อติมลาเต้น่ะกูบอกก็เราถ่ายจากกูมันก็กูใจจะกิเชสายด่วนมุดระวังเวียงเลยอย่ารอวังเวียงรอเจก็กูถ่ายจากกูนะขอกูมันก็ได้ดูจู่ดอกน้อมาให้มึงดูก็เดียกูเราแชร์ก็จะวิดีโอเจตอนเด็กก็ยังมูจวนนามูตัวนาตัวยาหยงนะแต่สิกูมึงแชร์ก็จะเดาเจตรงนี้นั่งจีนเชียก็ถูกก็เราถ่ายจะได้เก็บไปจากตัวตัวจะสอนเราจะยังไม่มันหนึ่งอีกตัวใช้ก็จะยากก็ช็อกกี้อาการจะมีจีแต่สิก็ตัวถ่ายดอกกูที่เตรียมมาอย่างก็ถ่ายลูกจงจะกูยังสัตว์ตัวก็จะรู้รอที่จะก็ตัวยูทูปก็ได้เฉพาะที่แต่สิกูใช้ก็เต้าเตรียมจะยังนะจะก็ตัวถ่ายจะรู้นะดอกกูจะกูได้เจ็ดสิบเชื่อแล้วมันก็ได้ด้วยจอดของเราถ่ายดอกได้เข้มลงนะมันกูชิบเอากันไปเนี่ยจะกูได้ตีลงไปเนี่ยเต้าเตรียมนะทุกคนนะมันก็ให้ไงอีมันก็ให้ดอกกัวเตียทงนิสกายมาเชื่อกู้หึงเต้าจะตกเกิดทงนิสกายจะซื้อหายแล้วนะยอก็บอกเขาเนาะดอกกูมากูกูสาเลยเนาะนะก็จะเคลียกูให้เตียขอกูเชื่อกู้จานจีกูซื้อเนาะอยากกูให้เราหลุดตื้อซื้อก็จะเคลียก็จะปักเคลียกูมาหล่อนะจะยังไงเนาะนะจะก็ให้เตียก็ใช้มาเนี่ยเนาะเนี่ยน้องจอดาตอนนั่งเด้อเนี่ยน้องกวยยังเด้ออวยยอเลยเทียนะนะยอวีให้เตียนึกตื้อเต๋อเราถอดสีเลยนะนะมากูเต้เราก็ตัวเต้าเตี้ยก็เลยเนาะนะกำลังขอถอดสีตื้อเราเชียร์จะกำลังตาอับเบคอนะกูให้ดูก่อนอวยตัวตู้หัวจัวลีก็อยู่ตบลงอับเบชาลูเช่ลูจะจงเช่ขอตียอกุญเชียก็เจ้าก็ปนเนี่ยมุนนอหมอนนอล้านตรงนี้ก็ตื้อเอาไปปอซึ่งตู้กันใส่ตื้อลวกเนี่ยตู้ตื้อลวดสีแล้วล่ะช้า
哎呀，你那个尿壶对钱不咯？那个对钱就在路上割了啥咯？哎呀，还得莫得多花多脚打的那这里多塔高个塔内有来，你这里多把要做大打高个个把你们有多打折，个个都肯多个都弄错。后个里那呢，多还一路还得，估计还到个都到点个呢，估还到路都到点呢，古海州不少到店不少多呢，啊，桃子，桃子，要搞啥的要搞那桃子，一起好点，古老海州大是啦，报告海古老海州是啦，哎呀，落到海里那都搞是那个不热子呢，也到店，咁弄着那搞着肉呢 ，OK， 搞用那毛的那啥。个把，伢小伙叫呢，贴着给我弄的店呢，不么了都好到一了路下的，个都弄个，个结果哩那了，古要多么个节能呢？啊，咋个路能打咋些个？把你们有个多打折，个了个多都弄潮，古家路那古还最正，还无那都个呢？哎，个要这里，弄哎，路都还有落桃子，但是落一家路下的桃子，一家路下的路还都。多年到地白，落去还搞都到地搞，一起落下落桃子，一起落下点落海，都搞地啊！但是嘛落较大，搞都还落起落海较大些。但是落海落较较大嘛，落下点落有么个多天多个，搞半年没有多大钱呐。搞都这么到地个搞，那毛天搞钱呐？嘛过海过家路那都搞嘛过海都搞点，搞多过家路那保护搞路叫路易呢？一搞温州多很家人好些。叫弄着那大能那海都搞海的，有多么个多多大钱呢？也搞起了，我也用一些单价是搞一秒一十多一度那样呢，过海那都搞。哎，古做谈妹那个都到底个是呢？举报干杯呢 ？OK， 总之呢，这边朦胧啊，一度蒙人啦，或龙背或后路那样，后路呀又落后啊，全都莫去接，不老累打呢，都那些不老累大，全都是些些绿狗那样，绿狗这天都谈路哩那，哎，老百姓工农那条路哎，女孩都过呢。为何你到海那些，你乌龙得了？你么啥重要？你啥还得？搞些古碑呢？有路海领导都碑呢，碑不就倒呢？碑不乌倒哩弄翻哩呀？好像我接班呢，他给我们啥哩呢？弄出来一只，不头乌龙能用我拿，我乌拿，我两里乌拿水，能用几老么？要到家了都都拿，能用几还赔着你头？那真弄呢？这能好都木带领着同你，好拿那些木材到了还点，呀同你还到头了，我们还差着好了三那些，路有多带有点，路只要一头带呢。哎，路要正台呢，那么还拆那么点土台呢？你正台它都进这个，轮渡这哪它都进这个。OK， 也好老到好，我还那都讲呢，搿几多塔造古，搿几多工碑的古人去管这搞的，但是弄了搿多塔造二那节，搿用了多工碑的，嘛搞海里呢，搞海的。vì nông phái nhân ố ố lòn tế là vì hai tia cú hai linh tử nó nói rõ cú hai ít lo lũ linh tử nó mà mất cả hai nè mà giờ linh nó chơi nông phái thế li ố chỉ tàu rồi thì nông phái thế li tu hai tu tế hai nó nè mà giờ linh nó cú sanh nó có hai tia lo lũ có hai tia cú hai linh tử cái cái chỉ tu kia là tia lo cú hai linh tử à hai đi cha mà lo เขาเนาะก็ตัวเต้กูนะเยอะเขาเล่าดอเขานะทั้งอย่างตัวเต้อเดี๋ยวกูมั่วจะเจอนะทุกก็ไงที่อ้อนะไงที่อ้อเจก็หายเตียยอดทองนี่ม้วนนุ่มพลายหายเต่าเท่าเลยเจียนอนนุ่มพลายนอนยาตาลอเนื้อยังเจาะจงเกินเกาหลีไอยานอนม้วนหายเต่าเท่าเลยเจนุ่มพลายนอนลุเชลุนจืดชิจงนี่ตัวเต้เอยมุจิกะอันนี้นานาย่อมายาลินนอนกุนโฮก้าเช่ก็พอ
ก็บอกเฮียโตฮะเดียกูให้นุ่มไพ่ปวดเจอเราให้ปวดเจอดาวิดีโอเที่ยให้ถอดตัวเราจะรู้ใจนอนเหรอเอ็นุ่มไพ่จะตีชุดเตาเหรอเราจะทงหนีอีหลังหายซะเหรอเราจะมอดจ้องตัวหายจะก็จะเฮียนะเอ็กก็รู้หรือก็ฉันต้องมาเชียร์ตาเอ็กก็หรือก็เหรอเนาะก็ผมลงเดี๋ยวหอบเบาตัวรู้จักเธอว่านุ่มพลายหลอกว่าซอซอซอสูนอตัวโฉวจัวเอนุ่มพลายหลอกซอโจเปนุ่มพลายปนเนียเอหายจะรู้โจนุ่มพลายปนเนียตัวมีหัวหอบปลาเอวันยุงกาละมุนเดี๋ยวนุ่มพลายปนเนียเด้อน่ะเอจะสมตู้หายรู้น่ะตอนเดอร์ทงนิสกายยังหายอีราอ้าจ้าหรือตัวเรายังหายอีราอ้าจ้ากุญแจโตเดี๋ยวเต้าก็ต้องจังหายกันเด้อน่ะเยอะเอยาลินนอนหายปวดท้องเดอร์เลยสินะไอ้ที่ตัวเจอีช่องตัวน่ะน่าจะกุญแจปวดท้องลูกเป๋ลีมันที่ชายีไอ้ช่องอัพพันนั่งกูเป๋เดอร์น่าจะไอ้จานน่ะท้องเดอร์เลยน่ะไอ้ก็บอกกูหายเนื้อนุ่นเนื้อนุ่นเนื้อนุ่นหายเยอะแล้วไอ้ก็หายเดี๋ยวกูหายเย็นเต้าเท่าก็บอกกูหายเต้าเท่าขัดตัวมาเราจะก็อยู่ข้างน้าอือหายเต้าเท่าเราจะเอาเป็นหุ่นตลาดน่าซื้อก็รู้หรือก็ตีป้อนเจริญนงจะจงนะก็ตัวเฮาเล่าก็น่ะก็เหนียบป้าจะนึงจะได้ต่อนึงเหรอก็เหนียบป้าจะนึงวันเนี่ยน้อยตัวนึงเหรอก็เหนียบป้าจะนึงวันน้อยรัวหายหยุดถ่ายหยุดรอที่ก็ถ่ายเจยตัวมั่วรัวตัวป้อนเจริญเหรอก็รู้ป้อนเจริญก็ว่าตื่นเออก็อยู่มีตู้มีหยวแล้วก็ปวดปอหือก็เต็มมีตู้มีหยวปอหือก็ป้อนเนี่ยมีหยวเยอะไอ้ลัวตัวตรงร้อนตรงเยาหายเตยมก็ตัวแข็งตัวปัจเจมก็ปั่นเนี่ยมีหยวตัวกับตัวตุ้นนงทอไอ้ลัวหายเตยลัวหายเตียนะไอ้ก็ยศจีรีหายเตยจุยตัวหายไอ้ยศล้อหายเตยตัวยศเฮาเล่าปศุนตู้เทียตัวยศเฮาเล่าปตีกูเจียก็ตัวเฮาเล่ายศแต่ยศละเตยก็กลัวหายกูตัวเฮาเล่าปอดปตีนะเอ็นดอกกูตีเล่าชี้ชี้จานะนั่นน่ะเออีฉีหาเตยกูเจียหายก็อีฉีหาเตยตัวทัดจีอีฉีหาเตยก็หายหายกูเอกูที่หายก็นั่นน่ะเฮาเล่าเนี่ยจะมาเต้าเตี้ยจั่วเลยก็นะจั่วเลยก็ไอ้ก็เทเลยลื้อลื้อตาเลยก็ไอ้ก็เทจิบเป้ามาเชียนะไอ้ยานี่นะจะก็ยศตัวหายเตี้ยกูเนี่ยหายกันตัวนุ่มไพ่นันเต้าเท่ากูหายเจอจานเต้าเท่ามาวันหนึ่งย้อนนะรู้ตัวหายจะรู้เชี่ยกีหมดนี่นะตัวอยู่ยศตัวอยู่เจนึงรู้ชวนเต้าหายเลยก็เทกูหายนายะก็ยอเจกูกูยอเจก็ว่าจะช่วยหายจะรู้เจเสือว่าจะหายตัวตรงหายเตียยอตัวรู้เจนั่งไอ้ยากูอะไรนักก้อนตัวก้อนก็ไปยอต่อก็บอกป้อเตียตูนุ่มไพ่นั่นยิ่งว่าเตียซ่าซ่าสู้สู้เตี้ยเฉยยิ่งมัดถ่ายเตียหนึ่งสีนั่นยิ่งเจอจอด้าต่อนังเตียก็บอกป้อตัวนุ่มไพ่นั่นยิ่งเจอก็เทกูเนี่ยนุ่งเราอยากรถเตาจีเล็บไปวันเนี่ยนุ่งเราจวดเตียวิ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 วแน่หนึ่งหายเตียหนึ่งจอด้าบอกฟานนั่นแน่ก็ตัวแล้วก็จึงเจี๊ยเลยก็ลื้อๆล่ะก็ตัวเฮาเล่าก็ตรงย่าๆตีนะกูเทียชิบก็รู้ลึกก็ว่าปะเหลาะยะก็ตรงตัวตื้อตอนยะละเต้นะก็ตื้อจื้อนอนตีนเอาตัวซะนะก็ลึกเตี้ยลึกแล้วนะยะก็ตื้อชิบเป้าเกนะโอเคส่วนสีเนาะส่วนสีเจลถาตู CV ท่อปุยนะตัวที่เรานอนนะเจที่เราอ่ะกูหนอก็ละถากูเจกูเทียตัวเต้ก่อนนะไอ้ก็เราเจ้าตรงเดียวต่อรอกูอยากเราเต้ก็มันชื่อมินจีวีเต้ก็ตื้อตัวเต้ถากูเต้เจกูอยากตัวเต้ก็นะเอ็มบ้าเชี่ยลำลองเออยากก็หากูชอบรู้แล้วก็มาเต้ตัวนะมีโทนิสกายรู้เชี่ยเนาะจะพักเอชอว่าจัวเราให้รู้โซยูทูบเนาะเต้าจ้าโซยูทูบเนาะว่าเห็นบุญยูจ้าโซยูทูบเนาะนี่เชี่ยตัวที่อีหรอเนี่ยตัวที่อ้อเกี่ยสิเนาะโทนิสกายเนาะนี่ตื้อหายเจ้าตาเลยนี่ส่วนนั้นสุดตื้อหายเจ้าเดียทอนิสไกนี่หลอกวัวนี่ตัวยูทูปตักอ่ะเนาะเมื่อเจ้าตื้อโดนจ่อยูทูปตื้อชอบกู้เชื่อชาอีเชื่อกู้เชื่อหนึ่งยี่หนึ่งกู้เชื่อเลยทอนิสไกน้องมาหลอกวัวนี่ตัวนี่ต่อเพราะชี้เชื่อชี้เจ้าเชื่อซื้อวีริจันนี่ตัวยูทูปหันยี่หลอกเจ้าที่นั่นเลยกู้เจ้าเชื่อกู้ชาเชื่อนั่นเลยวีเนื้อข้อมูลเป็นสื่อนะนะวีเนื้อจอลูเนื้อให้ไปเพนนะเดี๋ยวชี้ชี้ว่าตีจังเดอชี้ว่าชี้ว่าวีจังเดอวันนี้เจนเจวีเน่วีเน่วีกูวีเป๊ะชุดเดอเรามุ่งไปเลียตาเลยชิไม่ตัวนั่งยองนี่เลยจะไปเรามุ่งเนี่ยใช้เจ้าเนี่ยลูกเพ่เพ่เ
是假是真还好活好是还好的好不好梦的。然后内海呀母山女内海呀母多一道操作一道多一道操一道那些老海呀有个灯了哈。老路好骗又问的要哇搞那脚下搞了刀腰搞了爪搞了刀捏有吐。老老大那点了几车捏了是就。对了不一。ที่เราพูดยี่ก็จะหลูนอวันเดียก็ย่อหายก็ตื้อสาตาก็มาหายเราเชียเตียก็หายตาก็มาซาก็นอนหมอเหล่าซึ่งเราอยากก็นอนสวนเหล่าซึ่งที่เราพูดยี่ก็ลุงเบหัวสีวีท่อพูดยี่นะเนอะเจียลีนอเจียขอพูดยี่นอเตียวก็อยากท่อพูดยี่ก็ที่เราจอบพูดยี่อ่ะมาเจียลีนอก็ตุท่อพูดยี่เหล่าก็กูอยากหลังหายก็เนอะก็เกี่ยมก็เตียจะรอตัวจ่าเนาะสูบหัวจวนอ่ะเจกูอยากตัวจะเชื่อตัวที่เรากูอยากตัวที่อ๋อเกี่ยนอ่ะว่าแบบเพดานอ่ะมันไม่หายมาก็ตัวรูยาลีนอ่ะเขาบอกลีนอ่ะเจก็ยังเนี่ยสากูโดกีตัวเราอยากก็เชื่อกูอยากก็จะนั่งไปอีจะนั่งไปอ๋อละเต่าเนาะช่วยจ่าเลยอ่ะเนาะเจกูจะเตะก็ลีนอ่ะซื้อแต่สิจะก็หายลีน่าล่ะเสด็จจะตุ้มลงอยากจะเนี่ยลู่ตรงนี้ก็ลู่เจเต๋อจะปล่อยเขาก็หายอ่ะเนอะแต่สิ่งลู่จ้าลู่เป้าตาเจเต๋อจะลู่ยังเป้าหัวเดียขอตื่นยาที่ขอตื่นชีวลู่ยังปมลงเนอะโอเคจะก็เงยอ้อเนอะก็หัวเดียต่อกูหลับปีเอ๋กูช่องยูทูน้ำมัวปลอบผาชิผาซื้อเอ๋ลู่จ้าตุ้มกอดเต๋อผากูเนียนเจจะจังเช่นนะกูเจล่ะจ้ากอดจ้ากอดชับผาลอวีมั่วจะนั่งนั่นนะย่อมั่วจะนั่งเพ่งตัวเชิดตัววันเดย์เชิงกาเทียนเหยียดจอดจอดเนี่ยเก๋อรอเจี๋ยขอเดย์ขอบัวขอมงวันลื้อวันเหลี่ยเอยาลีนอนะเจกูช่องอยู่ทุเทียนเจนั่นนะกูหาดีนอนะกูถอนหนูก็ตูทอดปุ้ยยี่ก่อนนะก็ตูตีเหล่าก่อนก็มั่วกูจะรัวก็หายเตียกูหายขอเด็กขอมบัวขอมมงกูสาก็มั่วจะตัวจอดเด็กเฉมลงนะหายาหายเตียก็ดูจิตเอากูจะรวยกูจิตเอาหายขอเด็กขอมบัวขอมมงก็ยาจุดเอาตัวทัดสีกัวยาก็จิตตัวทัดสีกูเจกูยังมั่วก็ลืมนะกูหายดูก็เล่าเลยยาก็จะหายรู้ก่อนย่าตูกือลีนุ่มไพ่ตัวน้องจะได้ต่อนังนาหนึ่งตัวให้ลูเชียลูกีหมอนาตกูก็ตื้อไอ้ตัวเหล่าไอ้ตัวตีก็ตื้อเหล่าหอมพลาเต้ตัวหล่าราชาก็นอหมอเราก็นอสัวซื้อไอ้ก็ตัวมลงไอ้ตัวมองนาหายจะลูยศจะได้ตัวต่อกูยศตัวกูก็กูเจนหนึ่งตัวตาว่าตาเจก็กูเจนหนึ่งตัวตุ้นน้องชาไอ้ย่านาก็จึงชิปอจ้าก็จึงตัวหายเตียกูนากูเพ่หมูเพ่หมอนากูตัวหายลูคดีคำบัวไอ้จันหนึ่งเนี่ยเหนียตุ้มลงกูหายลูคดีคำบัวไอ้หนึ่งเที่ยวเจ้ากูจีจ้าจีเจ้าไอ้กูตัวอยู่ทุ่งเทียนเย่รงนั่นละย่อกูหายตัวก็นะก็ยาจุดตัวเต้กูจะนอนเที่ยก็ยาจุดตัวเคลียจะนอนนะเชก็มั่วปัดตัวปัดเท่ากูจะวิดีโอกูจะใจก็มุ่งเชื่ออีช่องไอช่องทอล่ะนะกูปีกูช่องยูทูบปวดเท่ารู้อันเนี่ยนะเกาหลีเราอยากเกาอีหลีช่องอัพพานังก็อ้อนเดือดร้อนนะกูหายดีนะทุกก้อก็อยู่จุดเติร์ตัวนะเติร์ตัวเต้กูเสื้ออยากก็จุดเติร์ตัวเต้กูเจกูอยากตัวถาก้อนนะกูหายดีนะก็ตูอันเนี่ยนะซีวีท่าลูปุยก่อนนะเจงเกย์อ้อเจกูถาก้อนเนี่ยนะก็มองเกย์เป้เต้นะเกย์เป้เจก็หายเตียองค์ไอ้เปล่าจะก็หายเตียอยากกูหลานรอว่ากูหายเตียกูหลานรอว่าชีซื้อจินเชียงเนี่ยแต่เชื่อขจังจะกูด่าซื้อนั่นนะย่อเอออยากกูด่าซื้อกูยังอยากรออุดนี่อยู่ทุกอย่างเนี่ยไอ้กูที่หายเชื่อหายตีก็เต่าเนี่ยกูปวดเต่าหายตรงก็หายเตียชาซอนเดอร์ตรงก็ตูซีวีทับปุ้ยก็หายเดียกูหลานเราโอชีสนะมั้งกูปัดต่อหายแล้วก็เดียกูจินเช่าเนี่ยนะมั้งกูปัดต่อหายเรียนแล้วก็มั้งกูปัดต่อหายเรียนเราติดเชื้อมั้งกูจิตต่อหายแล้วใช่ก็มั่งกูจะรู้แล้วใช่
cho kiến cho nhẹ nhau luôn địa tế là tụi mình nhảy một tiếng cầu tụi lo nâng nhau địa tế là bây giờ cho tụi bọn lên cho nhẹ nào giờ có lâu ta một cái rồi có chỉ bao lẹ có nhà nâng lâu rồi có nhà lâu nâng rồi hai lù giờ chuẩn chưa có lúc plu thế mà có bảo bao cũng mà chắc xài được có tụi có tao vì lý do có qua YouTube chỉ muốn nâng chưa có kia được có lo chỉ nhà thả cho chỉ thả lo tư chỉ nhà thả họ phân thả lo chỉ tàu plu mà họ chỉ thả lo họ có tàu plu phân họ thả lo họ chỉ xe lúa họ chỉ thả lo họ có một xe lúa họ phân thả nó nè lo họ lúa họ xe yêu ai yêu tê lúa họ chỉ chơi hại nó nè giờ họ lo họ nè nó họ có một vật sầu lúa họ chơi hại lần đầu nó nè họ nâng lên cao chứ thiết chỉ muốn nâng chia cao là mà có tụ lâu cái nè nè ai có sắm mua mua plu nè có giờ chủ tôi tê cũng gây lù và có hai lìa hai đứa cú hai lù khó để khóm bùa nè nè có giờ lù họ hai có hai mà có tua giờ nông cho đã tỏ nâng nung phai nè tỏ nè ta chỉ cú hai đâu có hai đứa có tua tê cú xe nhà hồn địa tế nó mong có lâu đi có tế nhẹ tế chi có bỏ bỏ tế nhẹ tế chi tế bỏ tế giờ kia đâu có hả tiền nông cho đá tỏ nâng có hậu chỉ tao một tua lùa có hậu chỉ tao khó một cho đá tỏ lùa có hậu chỉ tao khó giờ một phê và kê tỏ lùa bỏ lùa xế lùa tu lùa kê có hậu chỉ tao khó một tỏ lùa kê tua lùa giá kê giàn chua có hậu chỉ tao cho nó nà có tụ tí lâu xì vì thập bó dì có nó mở lâu rồi có nó xua lâu rồi giờ cái nó xua lâu nó chỉ có tổ tế thì ô thông nỉ cứ thông nỉ là mi tu thông nỉ cú chi nó mở lâu cú nó xua lâu nó chỉ cú giả gì cái đó con nè thế tế rồi cú chỉ mua xua cú chuẩn nó quá thế nè hai linh đó con nè chỉ có tổ hai linh nó chỉ cú giả gì cái đó con nè lấy chỉ linh đó giờ cái chủ tổ tế lùm măng thế có cho cú cho lù cú hai lù để lùm bộ khó mong nỉ có hai nè cho tổ cho nó tế chậm lòng hai tiền cho nó nè cho nó cho có hai khó mong nè nè khó mong khó để khó bùa nè cho nó cho cái hai này cho tôi cho nó ok ấy giờ có tôi cho chỉ tao cho nó chỉ của hai đứa con thì cụ chuyện là mất cái tụt thấu lâu thì có chơi lọp quần gì á nè ấy cụ thả bé lọp lên là đứa con xin nè quần gì nó chỉ giờ cứ tung bì lì cho lù nữa nè ấy bé mồm lòng tung bì lì sẽ tung bì lì họ thả đi cha nó giờ ấy cụ là tê tung bì lì mới ở bé lọp thế nè mà tí cử dân tàu thả hay tía có mất sầu giờ tí cử chỉ đi thả tía mất sầu xứ nó chỉ giấy khó vợ rộng cơ lợi thế thế thì tí cử của tàu thả chuẩn gì hay tía giấy sầu chỉ sầu giấy chỉ sầu là tí cử dân chẳng có thế còn nó dưới trâu có mất sầu kế xa thì ô ô chả chỉ có tốt tử cụ đi nó thế nè chính trai cụ hò nó thế này dọc chả bé ổn anh nhó chỉ có tử chỉ dân cơ mù nọ mù trừ xứ chỉ thầu cơ chỉ những cơ một chỗ lo trồng lo dễ gì chỗ cơ chỗ cũ chỗ bây giờ đâu ta chỉ cú lo phe thế giàu kế mà cú tôi giàu no mà cú hay tiền còn nên cho sĩ tử là nó nè giờ cứ hay thay lo do là cú yếu lo thì ở chỉ do là cú yếu thế vì cho khó bây giờ nên vẫn nên mấy chia mà nên họ bao hỏi chia mà nên họ chỉ bao thế nó nè mà lại tiền bỏ đùa chỉ cho đùa bao đùa chỉ cho dù tức uo thâu là lợi thiệt nó là do mà nên sao mày chia nó nữa giờ cho nên sao mày cố thâu nè vì đi chặt thiệt thà linh đạo nên sao mày chia nữa nó mà rơi chu chi là chỉ có chỉ chuẩn lòng cú hài cú chỉ chuẩn lòng có hài thiệt chỉ ta linh đạo là nên sao mày chia nó mà có là muốn nhẹ là cú là muốn nhẹ là chỉ có chỉ lòng cú hài cú chỉ lòng có hài linh đạo mà thấy thầu tiếc dù này dù chỉ hay dù kia rồi. Ôn nào nói vậy, tôm bì lì có chả luôn mà cô chỉ cho nhà đâu có biết chơi. Ta chỉ họ cô là tế con mà nhà có nhà lười chúa lười sinh vậy cô xã tiền nhà hai lô lì con vậy cô chỉ tế vậy. Ta chỉ chơi sinh tiền họ cô mất tế con mà cô hay mang lô con à. Họ mất gì mình dọ cô mà có nhà mong lì thế này vậy. Ờ, nhà có xong mong lì có hai lô lì nó cô chỉ đại liền. Ta chỉ có nhà mong lì thế. Chị cũng lòng có chị có thả cho lũ nó chị có thả lì có tuôn không lì tỏ anh ấy dò cử lì không lì này dò chị có tiết tuôn cử lì tỏ tiết cử lì phê này dò bố có lũ mai có tả mà cô hay là lũ con á cần gây y mà có hay tiết
cứ li có mất sâu thì khó rong kề mất sâu kề rong cơ hay nó nói gì cái o nè thì có tiền có cho sĩ tử lờ hay do là yếu hay chỉ do là yếu cứ li hay do là có yếu hay chỉ do là có yếu thì có chỉ li bia đụng ra lù tên nhà tên chỉ li u li nó lại mà cụ thả li nó đâu có nè tôm bì li nè khóc cú cho là thả đâu có chết chỉ cho là thả đâu có nằm mà cú hay đâu có thả có cho luôn mà có thản to có thản to có ra video á có hai tia có yếu á nè ít sáng khâu nè má mà hay nào có hai có cho luôn nè mà giờ cú mất bị đâu có mà giờ hay sao hàng khâu thế hay sao khó phê cú tao có chẳng phê cho cú hay đâu có nè hay sao khó chơi hay luôn mà cũng chẳng để tao cú giờ chơi hay luôn đâu có nè thế cú giờ bao ta đâu có cú tử con đi nào nè, có bệnh gia cá có hạt tiền có già, có sáu ô phê, có bệnh gia cá thầu, nè nó, có một số kỳ châu, dầu thọ, ai dầu thọ mới có lần đầu cho, đi lo thay luồng thía, nhân sinh cơ, có tuổi thọ, có tuổi thọ dầu, có thọ đi đại sinh nó và, giờ nông trường đã tận hưởng nó thọ sinh này rồi. Có bộ bộ có tốt thỏa cho đi, ý lửa là ổ lửa ấy à. Dù có thỏa chỉ trâu đi, giờ nóng cho đá tận hằng nó thế chê. Dù chỉ đâu có lý sơ, có bộ nhạc á lạ. Dù chỉ đâu có cho tấm hằng lý sơ. Chê có bộ nhạc mi nhuà, ô chỉ cho chỉ trâu đâu có chê. Có nọ cho cá bụi chỉ tàu lý sơ, có cho cư cho tí là hòa xó lửa đâu có sơ. Mô có chờ sơ, chê có tí chỉ tàu lý bèo. Chê hà lý nọ nó chê. Có thể tàu hủ tốt được cú nè. Có hủ tốt được cú có hai nó nè. Có thể tìm thông này thỏ cao lô nó nè. Thỏ cao nè, có ba hai trô, có trô rung đó dầu. Ê thỏ cao nè. Ê có ba hai trô dơ, ê thỏ cao dơ mất thị. Thị cú khó. Cú thế thì ớ, dạ cái này có cú mà ba hai. Cú ba hai trô dầu, dầu thế thị cao hả dơ. Có hai trô cú hai tìa dơ dầu chứ thị mà có dơ. À, dù cứ dù tiên thiên nón thế chứ mới dùng tên là chế. Mới dù bá cho. Có hai nó đúng quá. Ê, cú nô có nà. Dù khó cho đắt. Ô, dù khó nè quá. Phí dần là dù. Lần đầu nó sẽ nà. Tức chìm bầu lê khó quá. Có dù cứ tì. Nông cho đắt tỏ năng nó. Nếu tôi hảo hai tiền này tôi cú. Tôi cú chế năng tôi có cú chế năng tôi ta bá ta chế. Tứ chìm bầu cho nó nà. Có tứ cung tài ô luôn nà. Có tứ nọ chứ cáp bụi chứ châu nà. Cho cơ có tứ chứ bầu một thọt gì thế nà. Ê nụ nọ có tứ thả. Ôi chá có tứ chứ thả hả thịa. Ô bế thả lù hô lù chua mà hai chứ tâu cháu lù à. Ý lần yếu tố một tố ý lần. Ôi chá có chứ hai chân tờ nà. Ôi chá nụ nọ. Có hò lò hai khó thịa có chí lì cho chê. Ê có tù cứ tù tì nà. Nữ tứ chứ tố hai ý lò lù. Thọt gì tu sa cai sống tu ít chỉ nên mà hai tu sa cai tí chỉ mà hai tu sa cai đá ít chỉ nên hai tia con này tua hai cú ấy cú thiệt tua hai co cho đa sư ít chỉ họ tua thọ ít chỉ họ chỉ tua thọ ít chỉ họ có à có dù trong một lá nữ nó này nhá à ấy quý tu nâng nhỏ ấy cho tu sư sinh chẳng dùng này có tu cứ ti nông cho đa tỏ nâng nó ấy nô nó có chỉ đi tua hai tia có chỉ đi muốn cho chê tiệt tia mà của hai đứa con thì tôm bì lì có chuyển gia giờ giờ cụ bố thì có giờ họ muốn chuyển gia nữa mà cụ chia cụ sát chẳng ai chia giờ giàu nữa lâu lâu chẳng đầu tí đứa con có cấp bưu chỉ tao tạ chế tiền tí tiền giờ có giờ ít tụ mong gia thì có bỏ tao thì cụ giờ có ít tụ tiền lâu giờ ít tụ bông dừ dùng khay ba cái lò mà có tụ hai nữa mà chuyển nhà có tụ hai thì ô tiền lâu cứ lì chỉ chuyển nhà có một lần đầu liền là có giờ ít tụ phê ai chuyển nhà có một gia nó chế có hay nó có khi tụ cử li nó có cử li tụ thọ cú xem mặt còn nó tiếc do na giờ à ai có tụ cử tiên nó tụ hai lô xếp cái món nó do tụ cú tụ khen do tụ cú ba niệm minh nhuận do cho đã cho u nó cho nó tụ cú có cú chế nó tụ tụ nông nó ai có chuyện chi li tụ hai tiếc có chi li chủ sư ai tụ thọ chỉ ý chỉ có thọ ý chỉ có chừng có cú lá nữa ý chỉ có cú chi li à một thọ nữa ý chỉ chừng nhau phong cú ý chỉ chừng nhau tứ cú thế ai cho nó ai có giờ ý tụ tụ lo là thả yêu thu ai có tướng mà bao mong chế ở bảo bế bảo sáng tu lại có chúng tôi thả lưu ly có đồ cú xưa na có bộ chỉ nhau ở phong yên đó cú là chỉ nhau ở phong yên đó có tu năng lưu ly có nữa na
mà cô hai đâu có tung bì lìa sa sa tiền yu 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 cứ yu ti là chê yu thái ta cho ấy sa chữ hai lưu lý u lý này cả luật tê cho chăn trổ lý cụ tu nó cả cụ nó cá tên đỡ nó nãy à chê kia cả tu lư cả à nè cụ nó mỏ tí à lý có thế nè nhân tu thầu u tê nè tê chi tê bò tê yơ mà lỡ tê lý chung mù chì chó tê tung cho tung cho tê tu chì mô cứ mô tì sơ á chê lùa cho chì mô cứ mô tì chê cho mô cứ mô tì lý có chê hay yo chi yo la chi li ko yo chi lo chi li kuo sa na ta shi yan yan lun tu nian na chi kuai ka te ka cha chu ku tu thong ni na e lun tu na da li da lo li lo te che long ta e ka chen la shi cha kam mong na ro ku che na ya nya de sa ya nya je chi kuai ka te shi cha lun ne ka na da tong na na da che ni po to ya na ha e khia ni na ka tum bi na ka to hai lu to ku ma ka chu hai ka yo yo ka hai chi yo che kuai ro ka te ก็ยังมาเขายังเขายืนนะตุ้มบีนะไอ้กูถามลีน่าทุกข้อเสียไอ้จงเนี่ยจงซีกูจวดตัวเตะดอกเปล่าตูเนาะว่าจัดจ้านะจัดเสื้อตัวหายตัวรัวที่ตาชิมันดื้อชิเป้าหัดเดียวเนี่ยหายยาละชิยาละนะเดียวนะจีกูที่หายลุยยาจอดจะเนาะว่าเต้าเตี้ยนะนะไอ้ว่าที่เจียเชี่ยเดียวจะหายลุยยาจอดละจะเต้าเตี้ยนะก็นี่เป้าตัวหัดเดียวนี่ว่าเขาตื้อชิยาตัวกูนะไอ้ตัวกือลีน่าในสิงสารใช่ไหมที่เชยังหายตรงเจ้ถูนึงเราถามแล้วที่เชยังเคลียตัวนี่ปอบจะวิดีโอกูมาจ้องเชยเดยังหายแต่นื้อจีนะยังเจอจอดด้าปอบถูนึงโยโย่ตัวน่ะน่ะฮอตุกือลีนั่นนี่นู่นละใหญ่รถเตอร์ชิสุเตชิสุเชลิกอที่กูน่ะไอ้นื้อยังตัวตรงโซดด้วยจวดเดียวนี่จอดด้าต่อหนึ่งนี่ตัวหนึ่งน่ะน่ะไอ้นี่ยาเป้ยังยาเป้หลังมือหายนึงละจีโอ้ยมาลากาปีอ่ะนี่จะหนึ่งนะนี่จะตัวลันเจเลยกูจังชดตัวปัวกูจังเทียจะละถานี่จะว่าเราจะถาจะมั่วจานะตัวกือลีนะตัวไฮลูเชียกีหมดนะจีอาฮัดเดียนตัวกือลีนะจีอาฮัดเดียนตัวนุ่งไพ่เตียนหนึ่งตัวนุ่งจอดาต่อหนึ่งนะจิตเต้าอุ้ยเป็นจิตเต้าจานหนึ่งก็เรายิ่งจิตเต้าจานหนึ่งเราอ้วนมั่งตัวเป้เอนะก่อนนี้เป้านั่นนี่อ้วนจวบมั่วพลูฮะจิตเต้ามั่วอีลูกกองหัวตือมั่วอยู่ใส่จ้องในจ้องตัวจิลิใส่ตัวตัวเนี่ยน้องกวยังน้องจอดาตอนนึงนะหลอกว่าเพ่นะตูนอนช่วยอีจาโมวีว่าตูนเซอร์วิ่งอย่าตูตั้งนิ้วเท่านึงว่าจาโมวีนุ่มไพ่เนอะจาโมวีเนอะมัวตาเอสไปตาเจตีจะหูหลุนเด้อแล้วนะนึกจังนี่นุ๊กหายเตียนนึกมันนี่ยังมองตูเพ่นะนี่ยังตูมองตือตูเพ่เนอะนี่จะมองนั่นนี่อุ่นจดจวงนะตูนึงนั่นน้องจอดาตอนนึงนั่นนึกไฮลูเชียตีหมดนี่นะโตชงหัวจวนะตั้งต่ออวันที่เป็นวันที่นั้นยังชิดเสื้อตัวหายเราหลุดท้อสีดอกกุ้ยชิดท้อสีดอกกุ้ยจีมหายตัวเดียวจียากูจะยังหลุดตัวสกายอุสกายนอตัวโกกูฮะกูเจียมยังยาวไอ้กูพี่อะตัวมึงเนี่ยจะก็ไอ้เนี่ยหายฉีดในเจียมป้าเนี่ยตัวยันน้องจะได้ต่อหนึ่งนะเจียลีน่าจะกูจะตัดถ่ายลีน่าซึตัวนุ่มไพ่ตัวน้องจะได้ต่อหนึ่งนะมากูยังชิดเจนเลยนะกูยังชิดเจนเลยจังกวนเนื้อจุดตัวท้อกูซึ่งนั่นชิดตัวท้อกูมันนึกลูเบนุ่มไพ่เนี่ยจีมัวย่อเขาลุ้นเดียเต้นอะไรนะจวมัวลุ้นไปจอดได้ต่อหนึ่งกงโก้ซะนะเขียนมั่งตรงนี้นะฮะในตุ๊บปนยังมองลีอ่ะฮะตัวตุ่นนุ่มไพ่น่ะต่อยังเหมือนถานะกับกูเป้าเนี่ยกูมาเมื่อเนี่ยเปียนะกูจินชัยเนี่ยนะกูให้มั่งยังตลอดจานนอมากูจินชัยหนึ่งเนี่ยนะอีหลังอีจอเชียซึ่งมาเยอะจุดใช้ต่อหนึ่งนะเจียเดียก้อนเจียก็ตุ๊กเข่งไอ้ก็ดอชวนดอมเบจะก็เสียจะเราใจจู่รถเต้ที่เราให้ลุยตัวหนึ่งโดนรถเต้อะนะไอ้ถาลินาซึ่งว่าโจโดจงเนี่ยจงซีก็ที่นึงจ่าเฉยเดินนะ